최근 AI 채널들이 대량 삭제되면서 다시 캡컷 같은 자유도가 높고 무난하게 쓸 수 있는 편집 툴들이 수요가 다시 많아지고 있습니다. 저의 유튜브 1:1 교육 수강생분들도 가장 어려워하는 게 바로 편집 파트인데요. 그래서 오늘은 돈을 벌려는 유튜버라면 반드시 알아야 할 캡컷 사용 방법 왕초보 입문편을 준비했습니다. 편집을 거의 해본 적이 없거나 하다가 너무 어려워서 포기했던 분들을 기준으로 만들어진 영상이고요. 그냥 보고 따라 하시면 됩니다. 내가 조금은 다룰 줄 알고 편집 툴의 프로세스를 어느 정도 이해하고 있다면 목차를 보시면서 필요한 부분만 참고하세요. 제가 운영하고 있는 시니어 채널 같은 경우도 딱 이 정도의 수준으로 편집해도 지금까지 20개 넘는 영상으로 200만 조회수 이상 만들었고 월에 100에서 200 정도 버는 수준의 유튜브를 할 수가 있으니까 딱 제가 알려주는 수준만큼만 하시면 충분할 것 같습니다. 혹시 구독자 3만 정도의 시니어 채널을 운영하고 있는 사람의 실제 수익이나 방법이 궁금하다면 아래 고정 댓글을 한번 참고해 보시면 좋겠습니다. 바로 시작하겠습니다. 자, 이렇게 캡컷을 처음 켜면 이렇게 화면이 나올 텐데요. 다른 거 일단 다 무시하시고 일단 프로젝트 만들기를 누르세요. 이게 편집하는 시작입니다. 자, 일단 이 캡컷을 할 때 제일 중요한 포인트 몇 가지만 짚어드리면 편집은 숙련도, 완성도, 속도가 제일 눈에 띄는 파트예요. 그래서 처음에 편집이 어렵더라도 하다 보면 속도가 오르고 완성도가 좋아지기 때문에 큰 걱정하지 말고 일단 연습해본다 라는 마음으로 이렇게 다뤄보시면 좋을 것 같고, 잡다한 기능을 소개하기보다는 시간 단축하는 거, 그 다음에 최소한의 임팩트를 넣는 거에 집중하는 걸로 하시면 될 것 같고, 그리고 제일 중요한 포인트는 그냥 프로 쓰세요. 유료로 쓰시는 걸 그냥 추천을 드릴게요. 왜냐면 무료로 하게 되면 사용할 수 있는 그 제한도 굉장히 많고, 그래서 그냥 웬만하면 유료로 결제하시는 걸 추천드리겠습니다. 오늘 포인트는 왕초보들에게 맞춰져 있기 때문에 이것 하나만 알아도 영상은 금방 만들 수 있다, 이렇게 이해를 해주시면 될 것 같습니다. 자, 일단은 우리가 이 구성에 대해서 이해를 해야 돼요. 이 왼쪽에는 영상, 사진, 음악 등을 넣는 란입니다. 그리고 가운데에는 미리 보기 화면이에요. 우리가 편집이 어떻게 진행되고 있는지 보여주는 부분이고, 오른쪽에는 자막이나 영상, 소리 등을 다양하게 세부 편집할 수 있는 부분이에요. 그래서 우리가 어떤 항목을 선택했을 때 여기에 세부 정보가 뜨게 될 텐데, 이 세부 부분을 통해서 조금 더 추가적인 효과나 편집 사용을 할 수 있는 그런 부분이라고 보시면 됩니다. 그리고 여기 아래 부분 보이시죠? 이 아래 부분은 어떤 거냐? 이 편집을 하는 타임라인입니다. 그리고 이따가 여러 개를 넣으면 이렇게 층층이 위에서부터 아래로 쌓이게 되는데, 맨 위에 표시되어 있는 곳이 가장 우리의 시각적으로 눈앞에 있는 위치에 해당하는 부분이에요. 그래서 이따 이 부분도 한번 튜토리얼 하면서 조금 자세하게 다시 한번 보여드릴게요. 자, 그래서 이 편집 프로그램은 크게 하나, 둘, 셋, 네 덩어리로 이렇게 크게 일단 이해를 하시면 영상을 편집할 때 훨씬 이해를 빨리 할 수 있습니다. 자, 일단 예시 영상을 갖고 와서 편집을 보여드릴게요. 자, 여기서 누를 필요 없이 바로 끌고 올 수 있어요. 영상에 써야 할 파일들을 이렇게 쭉 긁어서 갖고 오시면 됩니다. 자, 그러면 우리 첫 번째로 영상, 촬영한 영상을 한번 갖고 와 볼게요. 자, 이렇게 저의 침대가 낱낱이 공개가 됐는데 못 본 척 해주시고, 자, 그래서 어쨌거나 이 첫 레이어로 커버라는 부분에 들어가게 되는데, 자, 커버 편집이 왜 중요한지 간략히 말씀을 드리면, 이 커버 편집은 이렇게 부분, 앞부분에 예를 들어서 쓰지 않을 영상들을 편집을 해야 될 때 이렇게 잘라내면 00분 00초에서 시작하는 그걸로 계속 이렇게 왼쪽으로 당겨주거든요. 자, 그런데 만약에 이걸 커버 편집에 두지 않았다, 그러면 이런 식으로 잘리면 잘리는 대로 그 위치를 그대로 지키게 됩니다. 그래서 웬만하면 우리가 컷 편집을 할 때에는 커버 편집에 놓고 시작을 하시는 게 훨씬 더 시간을 아낄 수 있는 팁이다, 이렇게 이해를 하시면 될 것 같습니다. 자, 그리고 대부분은 알려주지 않는데, 만약에 얼굴을 노출해야 하는 유튜브를 한다면 이렇게 영상을 클립을 먼저 선택을 해주신 다음에 얼굴이 나오는지 한번 보시고, 우측 상단에
보정이라는 게 있을 거예요. 동영상 아래 카테고리에 보정을 누르시고 그러면 이렇게 얼굴을 조금 깔끔하게 보정을 해줄 수가 있어요. 그래서 저처럼 이 민낯, 생얼굴이 조금 괜히 부끄럽다 하시는 분들은 이 기능을 쓰시면 좋을 것 같습니다. 처음에 로딩이 조금 시간이 걸릴 수 있으니까 잠시만 기다려 주세요. 그리고 이렇게 다른 거 계속 누르다 보면 이렇게 되거든요. 바로 로딩 없이 뜨는 경우도 있으니까 이렇게 참고를 해주시고, 자, 그 다음에 여기서 자동 스타일을 한번 눌러주시고, 저는 소다블루를 많이 쓰거든요. 그럼 이렇게 약간 턱선도 깨끗하게 해주고, 피부톤도 좀 더 밝게 깨끗하게 이렇게 보정을 해주는 걸 볼 수가 있습니다. 자, 그 다음부터 우리가 뭘 할 거냐면 영상을 커버 편집에 두었죠. 두 번째로는 우리 뭐 해야 돼요? 컷 편집을 해야 됩니다. 자, 우리 보면 이 앞부분 쓸 필요 없겠죠? 자, 그러면 이럴 때 여기 편집 레이어들이 있는 곳에서 이 버튼이 보이실 거예요. 자, 왼쪽 삭제가 있고 여기 Q가 있는데 이거는 단축키거든요. 근데 여기서 되게 중요한 포인트 하나가 뭐냐면 웬만하면 편집 프로그램은 이 단축키를 쓰는 게 굉장히 중요해요. 이게 마우스 하나하나로 다 하다 보면 시간이 상당히 오래 걸리고 거기서 오는 약간의 그 스트레스가 있거든요. 근데 이 왼손을 계속 바쁘게 이 키보드를 통해서 단축키로 하다 보면 편집 속도도 굉장히 빨라지고 점점 익숙해지면서 좀 더 능숙하게 이 프로그램을 다룰 수 있거든요. 그래서 여기 보면 왼쪽 삭제는 이렇게 Q 버튼이라고 되어 있죠. 그럼 Q 버튼 한번 눌러 볼게요. 자, Q 누르면 이렇게 안 쓰는 부분이 자동으로 잘립니다. 자, 그리고 두 번째로 중요한 거. 자, 영상이 처음에 우리가 이런 식으로 되어 있을 거예요. 그런데 세부적으로 가까이서 이 클립을 봐야 될 때가 있거든요. 그럴 때는 컨트롤을 누른 상태에서 마우스 휠을 위로 하면 이 클립이 좀 더 세밀하게 확대가 돼요. 자, 반대로 컨트롤을 누르고 휠을 아래로 쭉 내리면 이렇게 클립이 줌 아웃이 되는 거죠. 그래서 컨트롤 마우스 휠을 위로 하면 줌인, 반대로 이렇게 아래로 내리면 줌 아웃 되는 효과를 볼 수 있다. 자, 이렇게 해서 여기까지 쓸 수 있겠죠? 자, 그러면 우리 분할할 수가 있네요. 자, 이 분할은 뭐냐면 이 하나의 덩어리, 이 클립을 이 정해진 하얀 선 내에서 쪼갠다는 뜻입니다. 자, 요게 우리 미리 보기 전이잖아요. 자, 이렇게 움직이면 화면이 움직이죠. 자, 그래서 요 부분에서 우리가 자르겠다 라고 하면 요거 누르면 이렇게 분할이 됩니다. 그러면 이 흰 선 기준으로 해서 분할하는 키 뭐였어요? 보시면 컨트롤 하고 B네요. 다시 해볼게요. 컨트롤 B, 컨트롤 B 이런 식으로 원하는 선에 이렇게 마음껏 분할을 할 수가 있습니다. 자, 이렇게 해서 우리가 분할을 했어요. 그럼 이게 두 덩어리가 됐네요. 자, 그리고 다시. 자, 다시 이 부분도 잘라야겠네요. 편집에 대한 기본을 알려드리겠습니다. 다시. 자, 그러면 우리 이 부분도 잘라야 되고 이 잘라내는 거 쉽게 보려면 어떻게 해야 돼요? 여기 보시면 이렇게 밑에 보면 이게 오디오 파동 부분이거든요. 이 오디오 파동을 보면서 우리가 말을 안 하는 구간을 알 수 있을 거고 이 파동이 닿는 부분부터 들어볼 편집에 대한 네, 요렇게 우리가 볼 수가 있다는 거죠. 자, 그럼 어쨌거나 우리 이 왼쪽 부분 한번 다시 잘라 볼게요. 자, Q 버튼. 자, 그럼 이렇게 한 번에 잘립니다. 자, 다시 한번 강조드리지만 커버 편집에 두었을 때 요게 자동으로 왼쪽에 착착 붙게 정렬을 해준다. 그래서 웬만하면 처음에 컷 편집을 시작하실 때에는 아무것도 없는 상태에서 영상 클립을 요 커버 부분에 두시고 편집을 시작하셔야 시간을 대폭 아낄 수가 있다는 겁니다. 안녕하세요. 자, 그러면 우리 방금 컷 편집할 때 뭐뭐 배웠죠? 요 Q 왼쪽 삭제 버튼 부분 배웠고 컨트롤 B 클립을 원하는 지점에서 분할하는 기능 배웠었죠. 자, 그리고 오른쪽 삭제도 당연히 있겠죠. 요렇게 클립을 우리가 했어요. 자, 근데 우리가 이 부분을 잘라내고 싶어요. 이 오른쪽 부분을 잘라내고 싶다. 그러면 우리가 이 부분을 이제 잘라낼 거다 라고 하면 우리가 어떻게 하면 돼요? 여기다 놓고
W 버튼 누르면 이렇게 오른쪽에 해당하는 덩어리가 삭제가 된 걸 볼 수가 있죠. 그리고 우리가 영상을 재생해야 될 때 이것도 단축키를 쓰세요. 스페이스바를 누르면 재생이 됩니다. 편집에 대한 기본을 알려드리겠습니다. 자, 한 번 더 누르면 일시 정지가 되는 거예요. 그런데 갑자기 막 이것저것 누르다 보면 이 마우스 커서의 모양이 이런 식으로 바뀌는 경우가 있습니다. 자, 이게 굉장히 당황스러울 수 있는데 그때는 당황하지 마시고 여기에 있는 부분 있죠? 요걸 누르시면 이 마우스 커서의 옵션을 바꿀 수가 있어요. 방금 바뀌었던 부분을 맞춰서 사용을 할 수가 있는데 이거는 여러분들께서 편하다면 한번 사용을 해보세요. 저 같은 경우에는 주로 쓰는 게 이 선택 아니면 분할 키거든요. 이것도 마찬가지로 단축키가 A를 누르면 우리가 기존에 사용하는 마우스 커서가 되고 B를 누르면 이렇게 선에다가 갖다 대면 자동으로 잘라낼 수가 있어요. 이런 식으로 이게 편하시면 B나 A 이거를 왔다 갔다 하면서 이렇게 마우스 커서를 용도에 맞춰서 바꿔 쓸 수가 있습니다. 자, 이렇게 해서 우리가 컷 편집을 다 했다고 가정을 해보겠습니다. 자, 그리고 나면 우리가 보조로 쓸 수 있는 사진도 한번 넣어 볼게요. 자, 우리가 아까 갖고 왔던 사진들 이렇게 두 개를 넣어 볼게요. 자, 그러면 아까 제가 뭐라 그랬었죠? 이 레이어가 위에 있을수록 우리 눈앞으로 가장 가깝게 표현되는 방식이다 라고 말씀을 드렸죠. 자, 일례로 우리가 이걸 여기다 이렇게 두어 볼게요. 자, 그러면 이 메뉴의 바로 아랫부분인 이 부분, 그래서 간혹가다 이 레이어가 위에서 아래로 이렇게 쌓여 있는 걸 이해를 못하면 사진은 넣었는데 또는 영상은 넣었는데 위에 무언가가 막혀져 있다 보니까 그게 사라진 줄 아시는 분들이 계세요. 그럴 땐 당황하지 마시고 얘를 만약에 맨 위로 써야 한다. 그러면 이렇게 위치를 바꿔주세요. 자, 그러면 위치가 위아래가 바뀌면서 편집 화면상 미리 보기 상에서도 얘가 맨 위에 상단으로 배치가 되는 걸 우리가 볼 수가 있죠. 그리고 이 사진 이렇게 꽉 차 있는 경우가 있는데 이 사진 크기를 조절할 수가 있어요. 이렇게 보시면 이 해당 선에서 이 사진을 이렇게 클릭을 해주시고 이 부분을 이렇게 당겨주시면 이렇게 위에 표현이 될 수가 있습니다. 자, 이렇게 하면 안녕하세요. 자, 이렇게 해서 우리가 추가적으로 넣을 수 있는 사진도 이렇게 한번 배치를 해봤고요. 얘도 한번 이렇게 줄여볼게요. 자, 이렇게 하면 기본적으로 우리가 일반적인 유튜브를 봤을 때 이렇게 남는 공간에 이렇게 사진을 첨부하는 것처럼 효과를 구현을 했습니다. 자, 그런데 우리가 만약에 오디오 위주로 해서 유튜브를 하시는 분들도 계시겠죠. 이렇게 저처럼 얼굴을 써야 되는 경우는 이런 방식이 있을 텐데 오디오만 쓰는 경우도 한번 보여드릴게요. 안녕하세요. 오늘은 편집에 대한 기본을 알려드리겠습니다. 편집에 대한 자, 이렇게 우리가 오디오 기능을 활용을 하면 이렇게 자동으로 녹음이 되거든요. 자, 오디오도 마찬가지로 이렇게 오디오 관련 부분을 클릭을 해주신 다음에 이렇게 음성 변조 기능을 쓸 수가 있고 속도도 이렇게 배속을 줄 수가 있습니다. 느리게도 가능하고요. 빠르게도 가능합니다. 이렇게 해서 원하는 방식으로 속도를 조절할 수 있고 음성 변조기 같은 경우에는 목소리를 말 그대로 변조해 주는 거예요. 자, 오디오만 들어볼게요. 안녕하세요. 오늘은 편집에 대한 기본을 원본이 이렇다면 안녕하세요. 오늘은 편집에 대한 기본을 알려드릴 자, 그리고 오디오뿐만 아니라 이 영상 내에서도 음성 변조를 하거나 볼륨, 페이드 인, 페이드 아웃 기능을 쓸 수가 있거든요. 자, 음성 보정도 있고 노이즈 제거도 있는데 노이즈 제거는 말 그대로 이 바시락거리는 소리나 입이 쩝쩝거리는 소리, 바람 소리 이런 것들을 일부 제거해주는 자동 기능이에요. 그래서 만약에 소리의 환경이 조금 지저분하다라고 하면 노이즈 제거를 활용을 하시는 걸 추천드리고 자, 그리고 오디오와 영상을 이렇게 합칠 수 있는 기능이 있어요. 어떤 거냐면 그냥 요 클립 두 개를 선택을 하는데 마우스 드래그로 이렇게 두 개를 선택하셔도 되고 컨트롤을 누른 상태에서 딱딱 이렇게 하면 둘 다 선택이 되거든요. 그때 오른쪽 마우스 버튼을 눌러주시면 그러면 이렇게 복합 클립을 만들기라고 하는 게 있거든요.
이 부분을 이렇게 눌러주시면 안으로 소리가 들어갑니다. 자, 그래서 만약에 우리가 해당 영상이나 이미지에 오디오를 합치고 싶다라고 한다면 이런 식으로 복합 클립 만들기 이 부분을 눌러주시면 되고, 그럼 여기 보면 실행 취소 부분이 또 생겼네요. 그럼 요거 눌러주시면 다시 원래대로 돌아옵니다. 뿐만 아니라 여기 있는 부분 보시면 실행 취소라는 기능이 애초에 있어요. 그리고 초기화 버튼도 있어서 요것도 단축키를 보면서 사용을 하시면 좋을 것 같습니다. 실행 취소가 필요할 때는 컨트롤 Z를 누르시면 직전 단계로 돌아갑니다. 자, 다음으로는 우리가 영상 순서를 바꾸는 걸 한번 해볼 텐데, 만약에 편집을 하다 보면 가장 중요한 부분이나 핵심적인 내용을 영상의 맨 앞으로 끌고 와야 되는 경우가 있어요. 그럴 때는 어렵지 않고요. 이렇게 만약에 이 클립이 가장 맨 앞으로 들어가는 게 좋겠다라고 하면 이 클립을 선택을 하신 다음에 이렇게 위치를 바꿔주시면 자연스럽게 바꿀 수가 있어요. 그러면 편집에 대한 완전 기초편을 알려드릴게요. 안녕하세요. 오늘은 자, 이렇게 순서가 바뀐 걸 볼 수가 있습니다. 자, 그리고 우리가 이렇게 저처럼 뭐 5분, 10분 이상의 미드폼, 가로 영상을 올리시는 분들도 계시고, 쇼츠를 올리시는 분들도 계시죠. 그럴 때는 어렵지 않고 가로, 세로 비율을 이 부분 눌러주신 다음에 16대 9는 우리가 일반적으로 보고 있는 유튜브 화면, 지금 이 화면 상태고요. 자, 이렇게 9대 16을 누르면 우리가 알고 있는 쇼츠 화면으로 바뀌고, 캡컷에서는 이렇게 틱톡, 유튜브 쇼츠, 인스타 릴스 이런 식으로 미리 보기도 만들어줘요. 그래서 16대 9 비율, 9대 16 비율 이 두 가지만 외우면 심플하게 하실 수가 있습니다. 자, 아까 우리 이렇게 마우스로 직접 크기를 조절하는 것도 가능하지만 우측 상단에 있는 동영상에서 기본 부분을 보면 확대도 이렇게 할 수가 있고 위치도 X축과 Y축으로 해서 설정을 할 수가 있습니다. 이렇게 조금 옮기면 이런 식으로 좌우로 이동을 할 수가 있고, 이렇게 타이핑을 통해서 이렇게 옮기는 것도 가능하고요. 그다음에 회전도 가능합니다. 그 밖에도 여기 보시면 프로로 사용했을 때 이미지 노이즈 감소, 광학 흐름, 삭제 확대, 시선 맞춤 등등등 다양한 AI 기능도 사용을 할 수가 있고요. 자, 그리고 많은 유튜브를 할 때 쓰는 기능 중에 하나가 바로 배경 제거입니다. 이 배경 제거 부분을 눌러주시면 자동 삭제를 할 수 있고 사용자 지정 삭제를 할 수가 있는데 웬만하면 자동 삭제만 해도 잘 삭제가 됩니다. 이렇게 해서 자동 삭제를 누르면 아까 지저분했던 방이 이렇게 사라지는 걸 볼 수가 있고, 이렇게 줄여서 이런 식으로 가독성을 높이는 편집 방식도 가능해지죠. 자, 그런데 우리가 이 모든 부분을 똑같이 동일하게 적용하고 싶을 수가 있단 말이죠. 자, 그럴 땐 어떻게 하면 되냐? 이렇게 마우스 드래그를 통해서 영상을 한 번에 선택을 할 수가 있고, 여기서 보시는 것처럼 아까처럼 이렇게 숫자를 넣어서 이동을 시키면 한 번에 전부 이렇게 이동이 된 걸 볼 수가 있어요. 600으로 한번 해볼게요. 자, 이렇게 더 밀렸죠? 자, 모든 클립을 한 번에 설정하고 싶다면 이렇게 묶어서 여기에 있는 숫자로 해주시면 일괄적으로 적용이 되는 걸 볼 수가 있습니다. 자, 그 다음으로는 사진이나 자료 화면 넣기인데 이 부분도 아까 우리 그냥 그대로 끌고 와서 했었죠? 다시 한번 해볼게요. 이렇게 갖다 놓으면 이 원하는 위치에 이 사진을 지정해 둘 수가 있고, 이 사진은 우리가 뭐였죠? 이 레이어가 메뉴에 있을수록 가장 상단에 위치한다. 만약에 사진을 2개를 이렇게 써야 된다 라고 하면 이런 식으로 줄여서 사용하는 방법도 가능하겠죠. 위치도 마우스로 이렇게 움직이시거나 기본에 있는 부분에서 X와 Y축 숫자 설정을 통해서 위치를 설정할 수가 있습니다. 자, 우리가 이렇게 이 사진을 잘 활용하면 어떤 게 좋죠? 네, 내 얼굴만 나오거나 자막만 나오면 영상이 지루해질 수 있겠죠. 그래서 이렇게 고통받는 편집자의 모습을 이렇게 넣어서 보여주면 훨씬 더 이목을 끌 수가 있고 지루해서 이탈하는 확률을 조금 더 낮춰줄 수가 있겠죠.
자, 그 다음으로는 이제 우리가 뭘 해볼 거냐면 이제 텍스트, 자막을 할 건데요. 저는 크게 두 가지 기능을 쓰는데 첫 번째로는 텍스트를 눌러서 자동 캡션을 누르면 소스 언어를 선택할 수가 있고 보통은 한국어로 했을 때 자동 감지가 한국어로 되어 있어요. 자, 그래서 이렇게 생성을 누르면 바로 캡션을 만들어 줍니다. 이렇게 해서 조금만 기다리면 이렇게 캡션이 자동으로 완성이 된 걸 볼 수가 있습니다. 제가 써본 결과 이 자동 캡션의 일치율은 한 80% 정도 되는 것 같아요. 저는 조금 불만족스럽거든요. 그래서 이제 제일 많이 쓰는 게 서브타이틀 에딧이라고 하는 건데 무료로 쓸 수 있거든요. 그래서 그거를 이제 나중에 활용을 해보시면 좋을 것 같고 나는 한 80% 정도 한 요 정도 나오는 것도 괜찮다라고 하시면 이렇게 자동 캡션 쓰시는 것도 괜찮은 것 같아요. 마찬가지로 자막을 쓸 때 우리가 꼭 봐야 되는 게 있거든요. 바로 자막을 아무거나 하나 이렇게 눌러 주신 다음에 이 우측 상단에 표시되는 이 텍스트란에서 여기 모든 주요 캡션의 적용이라고 하는 이 부분이 있거든요. 이게 뭐냐면 하나의 텍스트만 바꿔도 이 적용된 부분이 전부 다 적용이 된다라는 뜻이거든요. 예를 들어서 요거를 주요 캡션의 적용을 체크한 상태에서 우리가 이렇게 자막 색깔을 바꿔요. 자, 그러면 나머지에 있는 자막도 다 이렇게 바뀐 색깔로 표시가 되는 거죠. 자, 그래서 하나하나씩 바꿔야 되는 상황이라면 여기에 있는 체크박스를 반드시 해제를 해주셔야 됩니다. 자, 그래서 만약에 우리가 얘를 다시 요걸로 바꿔볼게요. 초록색 글씨. 이렇게 하나를 바꾼 상태에서 다음 자막을 보면 이렇게 바뀌지 않았죠. 이 모든 주요 캡션의 적용을 누르냐 안 누르냐에 따라서 전체가 한 번에 바뀔 수도 있고 캡션을 해제하면 이제 하나만 바뀐다. 이렇게 이해를 하시면 좋을 것 같습니다. 이렇게 자막이 처음 나오면 모든 자막에 이런 식으로 선택이 되어 있거든요. 흰 선 보이시죠? 이게 선택이 됐다는 뜻인데 자, 이 상태에서 먼저 글씨체를 정합니다. 우리가 기본 자막으로 쓸 거만 정하는 거예요. 저는 주로 검은 바탕에 흰색 글씨 많이 쓰거든요. 자, 이렇게 해서 보면 다 바뀌었죠? 그리고 나서 이 모든 주요 캡션의 적용, 이거를 해제를 합니다. 자, 그러면 나중에 추가로 넣어야 될 텍스트도 전체 적용을 받지 않는 거예요. 그리고 우리가 목차를 만약에 넣어야 된다. 그럴 때에는 텍스트 추가 이런 식으로 플러스 버튼을 누르면 이렇게 텍스트를 더 추가해서 쓸 수가 있습니다. 자, 이외에도 여기 보시면 텍스트 효과라든지 자, 이렇게 텍스트 효과도 넣을 수 있고 텍스트 템플릿도 제공을 하고 있어요. 완전 기초편을 이런 식으로 원하시는 부분에서 마음에 드는 게 있다면 별표 표시를 눌러서 나중에 내 보관함에 들어가면 텍스트 템플릿을 볼 수가 있어요. 편집 효과라든지 텍스트 템플릿 여기에 모아진 걸 나중에 주로 쓰시는 것도 좋은 방법이겠죠. 자, 그리고 우리가 이 부분에서 이제 텍스트가 전부 추가가 되었잖아요. 자, 그런데 예를 들어서 잘못 나온 내용들이 있어요. 예를 들면 뭐 이런 부분, 다시 뭐 이런 부분들. 자, 그러면 이 부분을 클릭해서 이렇게 해서 그냥 삭제하시는 방법도 있고요. 가장 좋은 건 캡션을 누르시는 거예요. 이 캡션 버튼을 누르면 이렇게 수정을 해야 될 부분을 바로바로 볼 수가 있거든요. 이런 식으로 해서 예를 들어서 여기서 문장이 너무 길다고 쳐볼게요. 그럴 때 여기에다 대고 엔터를 누르시면 이렇게 다음 캡션으로 세부 추가가 됩니다. 반대로 이 캡션이 너무 짧다. 그래서 이 위에 있는 캡션이랑 즉 위에 있는 자막이랑 이어붙이고 싶을 수 있잖아요. 그럴 때는 여기에다 대고 이렇게 백스페이스 지우기 버튼이죠. 요걸 한번 딱 눌러주시면 이런 식으로 자막이 하나로 덩어리가 합쳐진 걸 볼 수가 있어요. 자, 이렇게 해서 우리가 자막 부분은 사용을 하실 수가 있습니다. 자, 여기서 퀴즈. 만약에 우리가 이 글씨가 너무 크고 너무 위에 떠 있는 것 같다.
그래서 이 자막도 글씨를 좀 줄이고 위치도 살짝 아래로 놓고 싶다. 그럼 어떻게 해야 될까요? 자, 퀴즈입니다. 네, 먼저 텍스트를 누르고 이거 하나하나 다 위치 이렇게 바꾸면 완전 힘들잖아요. 그쵸? 이렇게 하나씩 다 하면은 이게 10분 영상만 넘어가도 이거 다 하는 데만 거의 10분이 걸려요. 자, 그럴 땐 어떻게 하는 거였죠? 모든 주요 캡션에 적용을 한번 눌러준다. 그리고 이 부분을 아래로 살짝 당겨준다. 그리고 글씨도 우리가 좀 줄여볼게요. 이 정도로. 자, 그러면 모든 주요 캡션에 적용이 됐기 때문에 다음 자막들도 이렇게 크기가 줄어든 걸 볼 수가 있고 위치도 조금 더 아래로 배치가 된 걸 볼 수가 있죠. 그래서 이 텍스트 전체에 대한 어떤 디자인이나 크기, 위치를 한 번에 바꾸고 싶다면 요거를 잘 활용을 하시고 이렇게 하나하나 만약에 바꿔야 된다. 하나하나 바꿔야 되는 상황들이 있다라고 하면은 예를 들어서 얘만 빨간 글씨로 한다 라고 하면 이렇게 주요 캡션에 적용 요걸 해제한 상태에서 누르셔야 되겠죠. 자, 그러면 얘만 바뀌었고 다음 자막은 바뀌지가 않았습니다. 자, 그래서 한번 정리하면 자동 자막을 먼저 만든 다음에 오타만 고치는 게 가장 쉽고 만약에 나는 이 자막보다는 조금 더 정확도가 높은 걸 따로 쓰고 싶다 라고 하시면 영어로 서브타이틀 에딧이라는 걸 쓰면 자막도 조금 더 높은 수준으로 만들어 줄 수가 있습니다. 다음은 이제 소리에 대한 내용을 안내를 해드릴게요. 우리가 오디오 효과를 통해서 배경음악이나 효과음 이런 것들도 넣을 수가 있어요. 자, 먼저 해볼 건 우리 원본 영상의 소리를 높이고 낮출 수가 있습니다. 이렇게 선택된 클립에서 소리를 만약에 좀 낮추고 싶다 라고 하면 오디오를 눌러서 기본을 선택해 주시고 볼륨이라는 부분이 있습니다. 기본적으로 0으로 표시되어 있는 건 우리가 촬영한 소리 그대로의 볼륨이에요. 줄이고 싶다면 얘를 살짝 낮춰주시면 됩니다. 그러면 여기에 오디오 파동이 보이실 텐데 이 부분이 줄어드는 걸 볼 수가 있거든요. 반대로 소리가 너무 작게 녹음됐다. 그러면 이거를 오른쪽으로 이렇게 당기면 소리를 키울 수가 있습니다. 자, 작아진 것만 한번 시연을 해볼게요. 네, 이런 식으로 요 해당 부분만 소리를 줄일 수가 있습니다. 만약에 전반적으로 줄여야 하는 상황이라면 이렇게 드래그를 묶어서 여기서 마이너스를 누르고 아까처럼 한 10 정도 데시벨을 줄이면 자, 이런 식으로 음량을 조절할 수가 있고 이 페이드인과 페이드아웃은 뭐냐? 말 그대로 페이드인은 클립이 시작하는 부분의 앞부분의 소리가 작게 시작되는 거예요. 여기 보면 초수를 정할 수가 있거든요. 2.9초. 점점 이 초수에 따라서 음량이 편집에 대한 완전 기초편을 알려드릴게요. 자, 어떤 느낌인지 아시겠죠? 그럼 페이드아웃은 뭐냐? 이 후반부에 있는 소리를 서서히 죽이는 거예요. 완전 기초편을 알려드릴게요. 자, 뒤로 갈수록 소리가 줄어드는 걸 볼 수가 있었죠. 자, 이런 식으로 페이드인과 페이드아웃도 상황에 따라서 맞춰 쓰시면 좋을 것 같고 그리고 우리가 다양한 작업을 하다 보면 지금 당장 하나의 클립의 소리를 줄여야 할 때가 있어요. 자, 그럴 때 어떻게 하면 되냐? 여기 보시면 이 레이어 왼쪽 부분에 트랙 음소거라는 부분이 있습니다. 자, 이걸 누르면 소리가 일시적으로 전부 오프가 됩니다. 자, 그래서 이런 식으로 활용을 하실 수가 있고 화면을 끄는 기능도 있어요. 아예 숨기는 건데 그러면 지우지 않은 상태에서 모두 감춰주는 기능인 거죠. 이 버튼도 필요에 따라서 사용을 해보시면 좋을 것 같습니다. 자, 다음으로는 배경음악을 넣는 건데요. 이 배경음악은 제 경험상 되도록 쓰지 않는 걸 추천드릴게요. 유료로 사용한다 하더라도 제가 예전에 영상을 올렸는데 무슨 음원 저작권 문제가 이렇게 영상에 걸려 있더라고요. 그래서 저는 그 후부터는 이 캡컷에서 제공하는 이 음원은 절대 쓰지 않습니다. 자, 그래도 한번 들어는 볼게요. 편집에 대한 완전 기초편을 알려드릴게요. 안녕하세요. 오늘은 편집에 대한 기본을 자, 이런 식으로 음향 효과를 넣으면 훨씬 더 영상이 조금 더 살아나는 느낌을 받을 수가 있죠. 자, 그리고 두 번째로 써야 될 건 뭐냐? 바로 사운드 효과입니다.
이 오디오를 처음 눌렀을 때 이렇게 내 보관함, 이건 말 그대로 우리가 별표를 쳐놨을 때 나오는 음악들이고요. 사운드 효과도 마찬가지로 다양한 기능을 제공하는데 한번 아무거나 틀어볼게요. 이런 식으로 마우스 클릭도 있고 뾱뾱거리는 소리도 있고. 자, 그래서 저 같은 경우에는 자주 쓰는 사운드 효과는 이렇게 별표를 통해서 미리 모아 놓습니다. 그래야지 나중에 바로바로 넣을 수가 있겠죠. 자, 여기에 이렇게 마우스 클립이 생긴 걸 볼 수가 있고 위치도 지정할 수가 있습니다. 만약에 음악을 꼭 쓰고 싶다면 유튜브 저작권에서 안 걸리는 노래를 사용하거나 아니면 수노 AI 같은 음원을 제작해 주는 거를 이제 프로로 결제를 하신 다음에 쓰시는 걸 추천을 드릴게요. 자, 그럼 우리 이렇게 자막도 넣어 봤고요. 그 다음에 보조 사진 또는 보조 영상 추가로 넣는 것도 해봤고, 그 다음에 이렇게 컷 편집하는 것도 했어요. 자, 그러면 우리가 이제 여기서 뭘 또 해볼까요? 자, 초보자용 꾸미기 수준만 한번 해볼게요. 일단 첫 번째로는 전환 효과가 있습니다. 이 전환 효과는 뭐냐면, 알려드릴게요. 한번 플러스를 해볼게요. 자, 그러면 이 부분에 있을 때 왼쪽으로 미는 효과를 내는 겁니다. 요렇게. 자, 보셨죠? 요렇게 쓱 이렇게 넘어가는 효과를 줄 수 있고, 뭐 요것도 원하는 기호에 맞춰서 쓰시면 되거든요. 흐리기 효과를 넣고 싶다. 자, 그러면 바뀌었죠? 이렇게 흐려지면서 이렇게 선명하게 나오는 걸로. 화면 전환 여기 있으니까 요것도 원하시는 거 미리 즐겨찾기 해놓으시고 필요한 거에 맞춰서 쓰시면 될 것 같고요. 그리고 이 전환 효과에는 시간을 설정할 수가 있어요. 이 전환 효과를 넣으면 이 클립과 클립 간에 요 불투명한 요게 생길 거예요. 자, 이게 말 그대로 시간이거든요. 줄여볼게요. 줄이면 이렇게 쪼그라들려. 길게 두면 이렇게. 제일 길게 한번 해볼까요? 기초편을 알려드릴게요. 안녕하세요. 오늘은 천천히 되죠. 그럼 좀 작게 해볼까요? 안녕하세요. 이렇게 확 빠르게 넘어가죠. 그래서 시간 초수도 활용할 수 있으니까 이것도 한번 활용을 해보시면 좋겠습니다. 자, 다음으로는 제가 제일 많이 쓰는 효과 중에 하나인 스티커 효과를 알려드릴게요. 이 스티커는 말 그대로 이 영상에다가 보조적인 어떤 편집 효과를 넣어주는 거예요. 예를 들어서 이런 화살표 모양 있죠? 자, 이런 화살표 모양도 자, 이렇게 해서 이렇게 방향도 틀 수가 있고 크기도 넓히고 줄이고 할 수가 있고요. 여기 스티커를 넣으면 여기 이렇게 새로운 이 레이어에 하나 추가가 돼요. 이게 스티커죠. 자, 이거를 마우스로 잡아서 당기면 짧은 시간 동안, 정해진 시간 동안 쓰는 거고, 반대로 길게 하면 이 기간 동안 표시가 되는 거죠. 그럼 우리가 이 사진이 떠 있는 시간 동안 화살표를 같이 띄워 볼게요. 자, 그러면 이런 식으로 편집에 대한 완전 기초편을 알려드릴게요. 안녕하세요. 오늘은 편집에 대한 자, 이런 식으로 사진이 있는 동안 같이 화살표가 나오는 걸 볼 수가 있었죠. 자, 그런데 이 위치를 좀 바꾸고 싶다. 좀 애매하다. 자, 이게 원래 상태의 화살표 모양이었다. 근데 이렇게 나로부터 이 화면으로 가는 방향으로 바꾸고 싶을 수 있겠죠? 그럼 미러링을 눌러보세요. 그럼 이런 식으로 말 그대로 좌우 대칭이 바뀌는 거예요. 자, 그러면 이 기능 얼굴에다가도 할 수 있을까요? 네, 당연히 가능하죠. 여기도 미러링이 있고 역방향, 회전, 프리즈 기능이 있는데 미러링 쓰면 이렇게 좌우 대칭이 바뀌는 걸 볼 수가 있습니다. 자, 그 밖에도 설명을 못 들었던 게 만약에 이 영상이 너무 크다라고 할 수가 있겠죠. 자, 예를 들어서 어떤 부분이 너무 크다. 그럼 잘라내고 싶다. 그럼 자르기 버튼을 누르시면 이렇게 조절을 해서 잘라낼 수가 있어요. 자, 그렇게 해서 확인 버튼 누르시면 이렇게 잘리는 걸 볼 수가 있고, 다시 스티커 부분으로 돌아와서 여기에서도 이렇게 쭉 인기 부분이라든지 카테고리에 맞는 다양한 것들을 한번 확인해 보면서 자주 쓸 것 같은 부분들은 이렇게 별표 표시를 눌러서 즐겨찾기에 내 보관함에 이렇게 미리 보관을 해두시면 나중에도 자주 쓸 수가 있습니다. 자, 뭐 이런 효과도 우리 많이 쓰죠. 이것도 이렇게 해서 돌려서
이렇게 하면 우리 이런 거 많이 봤죠, 유튜브에서. 편집에 대한 완전 이런 식으로 효과도 넣을 수가 있고, 자, 그리고 여기서부터는 조금 심화되는 꿀팁들을 알려드릴 건데, 만약에 여기서 우리가 이 사진이나 이런 부분에서도 전부 애니메이션 효과를 사용할 수가 있어요. 애니메이션 효과란 뭐냐면 이런 식으로 나와 있는 효과를 주는 거예요. 자, 우리 이 사진 영상 시작하자마자 뜨죠, 이렇게. 자, 효과를 한번 넣어 볼게요. 애니메이션을 넣을 때는 인과 아웃 조합이라는 식으로 되어 있는데, 말 그대로 첫 도입부에서 넣을 애니메이션, 아웃은 후반부에서 사진이 끝날 때쯤에 들어갈 효과, 조합은 말 그대로 뭐 지속적으로 표시가 되거나. 편집에 대한 완전 기초편을 알려드릴게요. 안녕하세요. 오늘은 자, 이런 식으로 왔다 갔다 하는 걸 볼 수가 있죠. 보통 인을 많이 쓰거든요. 자, 인 쓸 때도 여기에서 뭐 예를 들어서 우리 페이드 인으로 한번 해볼게요. 그러면 이런 식으로 서서히 페이드 인 되는 걸 볼 수가 있죠. 편집에 대한 네, 보셨죠? 자, 다음으로는 자막에도 애니메이션 효과를 넣을 수가 있습니다. 자, 이것도 제가 즐겨찾기 한 것 중에 아무거나 해볼게요. 편집에 대한 이런 식으로 편집에 대한 한 글자씩 자막이 나오는 효과도 넣을 수 있고, 자, 우리 애니메이션도 마찬가지로 초수를 정할 수 있다 없다? 네, 있습니다. 자, 이렇게 인, 아웃, 반복까지 넣을 수가 있고, 캡션, 요것도 하나하나씩 보시면서 내 스타일에 맞는 걸로 한번 찾아보시면 도움이 될 겁니다. 자, 그러면 우리 효과 넣는 거에서 전환도 배웠어요. 그쵸? 이 클립과 클립 사이가 넘어갈 때 전환을 주는 효과 한번 넣어봤죠. 자, 편집 효과도 있습니다. 편집 효과는 뭐냐 하면 말 그대로 이 화면 전체가 이 편집에 영향을 받는 거예요. 자, 이걸 만약에 쓰겠다 라고 하면 이렇게 보라색으로 이 편집 효과 클립이 생기거든요. 자, 이것도 길이를 조절할 수가 있습니다. 자, 이렇게 반짝반짝한 효과를 쓸 수가 있습니다. 요걸 쓰면. 여기서 많은 편집 기능 중에 제일 많이 쓰는 편집 효과가 뭘까요? 네, 바로 블러 처리입니다. 여기 보시면 여기에 흐리게 보이시죠? 이 흐리게를 넣으면 어떻게 되냐? 자, 우리가 흔히 보는 블러 처리 효과로 이렇게 바뀝니다. 중요한 개인정보나 노출이 되면 안 되는 것들이 나왔을 때 이런 기능을 쓸 수도 있고, 또는 모자이크 기능도 쓸 수가 있고요. 그래서 이 편집 효과에서 이 모자이크나 흐리게 이 효과는 반드시 사용하시는 걸 추천을 드리고, 그 다음으로 많이 쓰이는 게 뭐냐면 비네트 효과라고 있어요. 이 비네트 효과는 뭐냐 하면 주변 배경이 검지 않을 때 효과가 있는 건데, 자, 이게 비네트 효과가 안 들어간 부분인데 여기 들어간 부분 보면 이렇게 가운데를 제외하고 어두워지죠. 네, 강조하는 겁니다. 해당 부분을 강조한다. 그럴 때 이 비네트 효과를 쓰시면 조금 더 극적인 효과를 연출할 수가 있겠죠. 그리고 우리가 이 흐리게 기능을 쓸 때 부분적으로 가려야 되는 부분이 있을 수 있어요. 이 사진 부분만 우리가 한번 블러 처리를 살짝 넣어 본다고 할게요. 자, 지금은 전체에 블러 효과가 들어가 있죠. 이럴 때는 이 부분에서 마스크 버튼, 우측에 있는 마스크 버튼을 한번 누르신 다음에 마스크 추가를 누르면 이렇게 해당된 도형의 모형만큼만 블러가 들어갈 수 있어요. 그럼 이렇게 해서 사진에 맞게 크기를 조절을 해줍니다. 이 해당 부분만 블러 처리 효과를 넣을 수가 있습니다. 직사각형도 있고요. 분할, 필름 스트립, 원 다양하게 사용하실 수가 있으니까 필요에 따라 니즈에 맞게 활용을 하시면 도움이 되겠습니다. 자, 그리고 우리가 유튜브에서 정말 많이 보이는 기능 중에 하나인 키프레임 효과에 대해서 알려드릴 거예요. 이 키프레임이 뭐냐 하면 여기에 있는 버튼 보이죠? 자, 이게 어떤 뜻이냐면 이렇게 확대를 하는 효과를 넣고 싶어요. 또는 좌에서 우로 움직이거나 아래에서 위로 움직이는 효과를 한번 넣어보고 싶어요. 자, 그럴 때는 어떻게 하면 되냐? 여기에다가 키프레임을 넣어주시고, 그러면 여기 영상 클립에 다이아몬드 모양이 하나 생길 거예요. 이 마름모 모양이 생길 거고, 그 다음에 확대되는 구간까지에다가 한 번 더 이걸 넣고, 그 다음에 확대를 이렇게 쭉 해볼게요.
자, 그러면 어떻게 되냐? 편집에 대한 완전 이렇게 확대가 되는 효과를 넣을 수가 있습니다. 자, 여기까지는 원본을 유지한다가 요 마름모 사이까지의 약속이고요. 이 다음 마름모까지의 약속은 확대를 점차 해나간다 라는 게 약속이에요. 자, 더 천천히 확대를 하고 싶다면 요 마름모를 잡아서 끝쪽이나 끝쪽에 가깝게 해서 볼게요. 대한 완전 기초편을 알려드릴게요. 안녕하세요. 오늘은 자, 이걸 당기면 어떻게 될까요? 빠르게 확대가 되겠죠. 대한 완전 이런 식으로. 자, 그리고 이 키프레임 효과를 삭제하고 싶다면 요 누르면 이렇게 눌린 부분이 이렇게 하늘색으로 변하거든요. 자, 이걸 삭제하면 그 조건이 사라지게 됩니다. 자, 이번에는 이쪽 좌측에서 시작해서 오른쪽까지 끌고 오는 걸 한번 해볼게요. 자, 우리가 여기까지는 이렇게 이쪽에서 출발해서 왼쪽으로 당기겠다 하면은 마찬가지로 키프레임 추가를 다시 한번 눌러주시고 얘를 이렇게 이동해 볼게요. 자, 그러면 어떻게 돼요? 여기서 출발해서 이동을 하죠. 이렇게. 편집에 대한 완전 기초편 자, 이렇게 했고, 자, 이렇게 해서 하나만 넣을 수도 있고요. 여러 번 넣을 수 있습니다. 자, 그리고 이 상태에서 다시 가운데로 맞춰지면서 크기를 키우고 싶다. 그러면 이런 식으로 넣어볼 수도 있겠죠. 자, 그럼 어떻게 되겠어요? 편집에 대한 완전 기초편을 알려드릴게요. 네, 다시 볼게요. 왼쪽으로 쭉 당겨지고요. 요 기점에서부터 다음 키프레임까지는 확대가 되는 겁니다. 자, 이런 식으로 우리가 어떤 영상에서 강조할 부분에 대한 효과를 이 키프레임 방식으로 넣을 수가 있어요. 자, 이 정도만 해도 충분히 영상 편집의 기본, 심지어 이것만 딱딱 잘 맞춰서 해도 정말 훌륭하게, 정말 마치 고수가 한 것처럼 편집하는 효과를 낼 수가 있거든요. 그래서 이 영상도 제가 챕터별로 정리를 해둘 테니까 보시면서 하나하나 따라해 보시고, 제일 중요한 건 너무 처음부터 복잡하게 이것저것 하지 마세요. 더 힘들어지거든요. 자, 이렇게 해서 우리가 만약에 영상이 마무리가 됐다라고 하면 캡컷에서 정말 중요한 거는 이 저장 기능이 없어요. 그냥 X 누르고 나가면 자동으로 저장이 되거든요. 그래서 저장 기능 찾는다고 애먹지 마시고, 자, 우리가 이 영상을 이제 완성을 했다 가정하고 우측 상단에 내보내기 버튼 누르면 저장될 수 있거든요. 자, 이 저장할 때 어려운 거 없어요. 그냥 복잡하게 생각하시지 말고 그냥 1080 이 정도에다가 두시고, 근데 이거는 당연히 영상이 어떤 영상이냐에 따라 달라질 수 있겠죠. 뭐 익스트림 스포츠, 낚시, 뭔가 이 화면의 어떤 움직임이 깨끗하면 좋을수록 뭐 이런 아래에 있는 부분들, 뭐 4K나 이런 것까지 쓰셔도 되고, 우리가 일반적으로 보는 유튜브는 1080 정도 해상도로 맞추시면 됩니다. 이거는 해상도를 어떻게 쓰느냐에 따라서 용량이 달라질 수 있어요. 그리고 형식은 이렇게 MP4로 해주시면 되고, 프레임 속도도 사실 일반 유튜브에서는 크게 중요하진 않지만 뭐 최대 60까지 사용을 하실 수가 있고, 이런 부분에 대해서 궁금한 거는 이제 GPT한테 물어보시면 훨씬 더 명확한 답변을 받으실 수가 있습니다. 자, 그렇게 해서 이 내보내기 버튼을 누르시면 영상이 만들어집니다. 그리고 내보낼 때 저장할 수 있는 부분 잘 확인해 주시고, 그 다음에 파일명도 미리 만들어 두면 좋겠죠. 이런 식으로 영상 제목도 만들어서 내보내기를 하시면 영상이 저장이 됩니다. 길고 긴 영상 보고 따라 하신다고 고생 많으셨습니다. 구독과 좋아요, 하이프도 많이 부탁드리고요. 편집에 관해서 어려운 부분이나 또는 자신의 경험을 공유해주고 싶다면 댓글 많이 달아주시면 좋을 것 같습니다.